హలో హాయ్ ఫ్రెండ్స్, మనమైతే కోఆపరేటివ్ షోలో అయితే సాంగ్ రిలీజ్ చేస్తలేము. మన వీడియోస్ని అయితే తప్పక చూడండి. ఇదైతే వెడ్డింగ్ ఇన్విటేషన్ గురించి అయితే మనమైతే వీడియో ఎడిట్ చేసాము. వెడ్డింగ్ ఇన్విటేషన్ ఎట్లా ఉందో చూడండి ఫ్రెండ్స్. ఎడిట్ చేసి చూపిస్తాను. మనమైతే ఇప్పుడు వీడియో స్టార్ట్. హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఎస్టీ ఎడిటింగ్స్. మనమైతే ఈరోజు ఇంకో వీడియో అప్లోడ్ చేయడానికి వచ్చాము ఫ్రెండ్స్. నిన్నైతే ఒక వీడియో ఫ్రెండ్షిప్ గురించి, బెస్ట్ ఫ్రెండ్షిప్ గురించి వైరల్ అయ్యే వీడియో అయితే పెట్టాము. ఇవాళైతే యానివర్సరీ వీడియో పెట్టబోతున్నాము. మీరైతే వీడియో స్కిప్ చేయకుండా చూడాలి ఫ్రెండ్స్. ఇప్పుడైతే మనం డైరెక్ట్ అది గేమ్ ఎడిటింగ్లోకి వెళ్ళిపోయాం ఫ్రెండ్స్. 16:9 అయితే మనమైతే వీడియో స్టార్ట్ చేసి ముందుగా మనం వీడియోని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇప్పుడైతే మనం 16:9 పెట్టుకోండి. ఇట్లా మనం ఎడిటింగ్ చేసేటప్పుడు ఇది వచ్చినప్పుడు అడ్వర్టైజ్మెంట్స్ వస్తాయి అన్నమాట. ఇప్పుడు మనం ఏం చేయాలంటే ఫస్ట్ బ్లాక్ స్క్రీన్ పెట్టుకోవాలి. నేనైతే 45 సెకండ్స్ పెట్టుకున్నాను. ఇప్పుడు మనమైతే నేనైతే డిస్క్రిప్షన్లో లింక్స్ ఇచ్చాను, డౌన్లోడ్ చేసుకున్న వాళ్ళకి. నేనైతే అన్ని వీడియో దీనిది అన్నీ డౌన్లోడ్ చేసుకోండి, డిస్క్రిప్షన్లో లింక్ పెట్టాను. దీనైతే ఫుల్ చేసేస్తాం. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే ఇట్లా వస్తుంది. ఇప్పుడు మనకైతే ఇక్కడ గ్రీన్ స్క్రీన్ వస్తుంది. గ్రీన్ స్క్రీన్ వాళ్ళంటే ఏం చేయాలంటే బటన్ వస్తే ఇలా క్రోమోకీ ఉంది, క్రోమోకీని ఆప్షన్ ఒత్తి ఎనేబుల్ చేసుకొని, ఇప్పుడైతే మన కీ కలర్ ఉందా, ఆ కీ కలర్ అయితే మనకి గ్రీన్ కలర్ ఉండాలి. ఎప్పుడైనా గ్రీన్ కలర్ ఉండాలి ఫ్రెండ్స్. దీన్నైతే మనం అట్లీస్ట్ 35 పెట్టుకుందాం. ఓకే, ఇప్పుడైతే మనం కరెక్ట్ 10 సెకండ్స్ దగ్గర ఆపండి ఫ్రెండ్స్. 10 సెకండ్స్ దగ్గర ఆపి ఫోటో అయితే అప్లోడ్ చేసుకోవాలి. 10 సెకండ్స్ దగ్గర మీరైతే ఫోటో అప్లోడ్ చేసుకొని ఫోటోని ఇట్లా చేసుకొని పెద్ద చేసుకొని దీన్ని పెట్టుకొని దీన్ని అయితే 3 ఆప్షన్స్ వస్తే ఈ ఫోటోని అయితే సెండ్ టు బ్యాక్ చేసేయండి. మన ఫోటోని అయితే ఇలా పెట్టేసేద్దాం. ఇలా పెట్టేసేద్దాం ఫ్రెండ్స్. మనమైతే ఈ ఫోటోని అట్లీస్ట్ మనం అట్లీస్ట్ 17 పెట్టాను ఫ్రెండ్స్. చూడండి, వీడైతే మనం 10 సెకండ్స్ దగ్గర ఆపి మనమైతే నేమ్ సెలెక్ట్ చేసుకోవాలి. నేనైతే మెయిన్ నేమ్ అయితే ముందుగానే టైప్ చేసి పెట్టుకున్నాను. మీరు కూడా నేమ్ అయితే టైప్ చేసి పెట్టుకోండి. నేనైతే డౌన్లోడ్ ఉన్నది. ఇప్పుడైతే మనము మీడియాలకి మనం డౌన్లోడ్ చేసుకున్న ఫౌంటైన్ తీసుకొని, నేనైతే ఈ ఫౌంటైన్ తీసుకొచ్చి విడబెట్టేశాను. దీన్ని కూడా ఎగ్జాక్ట్ ప్లేస్లో తీసుకొచ్చేసాను. దీన్నైతే ఇన్ యానిమేషన్లో పోయి పాపప్ పెట్టేసేయండి.
చూడండి ఇప్పుడు మనమైతే దీన్ని లాస్ట్కి అవుట్ యానిమేషన్ లాగే ఫేడ్ పెట్టండి. ఇప్పుడైతే మనకు వీడియో మంచిగా వస్తుంది. ఇప్పుడు చూడండి ఫ్రెండ్స్, కరెక్ట్ మనం 17 సెకండ్స్ నుంచి ఇప్పుడు అల్లు అర్జున్ ఫోటో అయితే తీసుకుంటాము. ఈ ఫోటోని కూడా పిక్ చేసి ఇటు సైడ్ తెచ్చి దీన్ని కూడా సెంటర్ బ్యాక్ పంపించేసి అల్లు అర్జున్ ఫోటోని ఒక 22 సెకండ్స్ పెట్టండి ఫ్రెండ్స్. 22 కాదు కానీ 24 పెట్టండి. 24 సెకండ్స్ పెట్టండి ఫ్రెండ్స్ ఈ ఫోటోని. చూడండి ఇప్పుడు కరెక్ట్ 17 సెకండ్స్ దగ్గర ఆపి మేము పెట్టేసేసుకున్నాం. మనం ఫోన్ డౌన్లోడ్ చేసుకుని ఫోన్ అయితే ఇన్ యానిమేషన్ లాగా పాప్ పెట్టేసేయండి. ఇప్పుడు మనం అవుట్ యానిమేషన్ లాగా అయితే ఫీడ్ పెట్టేసేద్దాం. ఇప్పుడైతే మనకు వీడియో మంచిగా వస్తుంది. ఇప్పుడైతే మనము ఇక్కడ 10 సెకండ్స్ దగ్గరకు పోయి మీడియాలోకి వెళ్ళి డౌన్లోడ్స్లోకి వెళ్ళి మనమైతే ఈ ఫోటోని తీసేసుకున్నాం. మనమైతే దీన్ని కొంచెం చిన్న చేసేసుకొని దీన్నైతే ఓవర్లేలాగా దీన్నైతే ఇన్ యానిమేషన్ లాగా స్లైడ్ టు ఇట్లా పెట్టేసేద్దాం. ఇది పెట్టేసేద్దాం ఫ్రెండ్స్. దీన్ని ఒక దీన్ని 17 సెకండ్స్ పెట్టేసేయండి. ఓకే వచ్చేసేయండి. ఇక్కడ ఈ ఫోటోకి కూడా మనం ఒకటి అప్లోడ్ చేసుకోవాలి. ఫోటో డౌన్లోడ్స్లోకి వెళ్ళి ఇది తీసుకొని పెట్టేసేయండి ఫ్రెండ్స్. చూడండి ఇప్పుడు ఇలా అయితే వీడియో అయితే వచ్చడం జరుగుతుంది. అల్లు అర్జున్ పేరుని కొంచెం ఫౌంటైన్ సైడ్ జరిపేసి ఇప్పుడు మనం ఎగ్జాక్ట్ ఈ ఫోటో ఉందా వీడికి 24 సెకండ్ నుంచి అయితే మనం ఫోటో తీసుకోవాలి వాళ్ళిద్దరిది. దీన్ని కూడా సెంటర్ బ్యాక్ చేసేయండి. దీన్ని అయితే ఇట్లా తీసుకోండి ఫ్రెండ్స్. దీన్ని అట్లీస్ట్ దీన్ని ఒక 30 దీన్నైతే 30 సెకండ్స్ తీసుకున్నాం. 31. ఇప్పుడైతే మనం ఇన్ని చోట్ల అయితే నేమ్ తీసుకోవడం జరుగుతుంది. లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి మనం డౌన్లోడ్ చేసుకున్న నేమ్ తీసుకొని అల్లు అర్జున్ తీసుకొని బిట్ చేసి అల్లు అర్జున్ నేమ్ అనేది ఈడ వచ్చేస్తుంది.
కొంచెం చిన్న చేసేయండి. ఓకే, దీన్ని కూడా కొంచెం 30 సెకండ్స్ వరకు పెట్టేసి ఇప్పుడు దీన్ని మనం లేయర్లోకి వెళ్ళి ఇంకో నేమ్ తీసుకోవాలి. దీన్ని కూడా పెద్ద చేసి చూడండి. దీన్ని అయితే అవుట్ యానిమేషన్లో పోయి ఫేడ్ పెట్టేసిద్దాం. దీన్ని కూడా అవుట్ యానిమేషన్లో పోయి ఫేడ్ పెట్టేద్దాం. వన్ పెట్టేసేయండి. ఇప్పుడైతే మనం ఎగ్జాక్ట్ 32 సెకండ్స్ తీసుకొని మనమైతే ఆల్రెడీ టైప్ చేసుకొని పెట్టుకున్నాం వెడ్డింగ్ డేట్ అవన్నీ. యానిమేషన్లో పోయి ఫీడ్ పెట్టేసి దీన్ని మళ్ళీ మనం అవుట్ యానిమేషన్లో కూడా ఫీడ్ పెట్టేసేయండి. మనమైతే దీన్ని కొంచెం 38 దీన్నైతే 38 సెకండ్స్ వరకు ఉంచుకున్నాం. 39 పెట్టేసుకున్నాం. దీన్నైతే మనం ఇప్పుడైతే ఎగ్జాక్ట్ పెట్టేసి 39 పెట్టేసి లేయర్లోకి వెళ్ళి మనం ఇదైతే ఫంక్షన్ హాల్ ఎన్నో అదంతా టైప్ చేసుకుని పెట్టుకున్నాము కాబట్టి పెన్యూఎస్ అంతా పెట్టచ్చు. మనం యానిమేషన్లోకి దీన్ని ఫీడ్ పెట్టి అవుట్ యానిమేషన్లోకి ఫీడ్ పెట్టేసి 1 పెట్టకండి. బ్లాక్ స్క్రీన్ అయితే ఇంకొంచెం జరుపుకోవాలి. 7 దాకా జరుపుకున్నాం. ఇప్పుడు దీన్ని అయితే 46 సెకండ్స్ పెట్టుకున్నాం. దీన్ని అయితే మనం హ్యాపీ మ్యారేజ్ లైఫ్ అని వచ్చి ఇట్లా వస్తుంది మనకి లాస్ట్కి. ఇప్పుడు మనం వీడియోని మొత్తం ఫుల్ చూసేద్దాము. ఒకసారి వీడియోని ఫుల్ చేసే ముందు అయితే మనం ఈ డౌన్లోడ్స్లలో అయితే మీకు ఇది ఇచ్చేసాను. అలాగే అయితే మీరు డౌన్లోడ్ చేసుకోవాలి. దీన్ని అయితే మనం ఫుల్ స్క్రీన్ పెట్టేసి దీన్ని బ్లెండర్లోకి పోయి స్క్రీన్ పెట్టి చూడండి. ఇట్లయితే రావడం జరుగుతుంది చూడండి. మనమైతే ఇక్కడ ఫోటోని అయితే అల్లు అర్జున్ ఫోటోని అయితే కొంచెం మీదకి తేవడం జరుగుతుంది. ఓకే, ఇప్పుడైతే మనం ఇదైపోయింది.
ఇక్కడ ఒక 1 minute డెమో జరిగింది. ఓకే ఫ్రెండ్స్, ఇట్లా అయితే వస్తుంది. ఇట్లా వచ్చినాక డైరెక్ట్ మీకైతే వెడ్డింగ్ డేట్ అది వెన్యూస్ అన్నీ వచ్చేస్తాయి. సండే 10:45 ఇట్లా. ఇప్పుడైతే వెన్యూస్ వస్తాయి. ఎట్లా వస్తుంది చూడండి ఫ్రెండ్స్. మినీ వెడ్డింగ్ ఫంక్షన్ వాజ్ హెల్డ్ ఎట్ హైటెక్స్ ఆడ. ఇప్పుడైతే మనం దీనికి సాంగ్ అయితే అప్లోడ్ చేసుకోవాలి. నేనైతే రిలీక్స్ ఇస్తాను. 2 రిలీక్స్ అయితే ఇవ్వడం జరుగుతుంది. నేనైతే ఒక రిలీక్స్ పెట్టుకుంటున్నాను చూడండి. మీరైతే అలా పోయి డౌన్లోడ్ చేయడం జరుగుతుంది. డౌన్లోడ్ చేసుకోండి. మనమైతే సాంగ్ ఏదైనా పెట్టుకోవచ్చు మీరు. ఓకేనా ఫ్రెండ్స్. నేనైతే ఆడియో అయితే ఒకసారి చూస్తున్నాను. నా దగ్గర ఆడియో లేనట్టుంది. నాకు గుడి హలో, నేనైతే డిలీట్ చేసుకున్నాను. మనం ఏదైనా సాంగ్ పెట్టుకోవచ్చని నేను చెప్తున్నాను. పెట్టుకోండి. ఓకేనా ఫ్రెండ్స్. మా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, నేనైతే ఒకటే కోరుకుంటున్నాను, వీడియో చూస్తున్నారు కానీ లైక్ సబ్స్క్రైబ్ అయితే చేస్తలేరు ఫ్రెండ్స్. మీకు ఏమైనా డౌట్ ఉన్నా ఏమైనా అయినా మాకు కామెంట్ చేయండి. మేము రిప్లై తప్పక ఇస్తాము. డిస్క్రిప్షన్లోకి పోయి చూడండి, మా ఫోన్ నెంబర్ కూడా ఉంటుంది. హార్డ్ ప్రాబ్లం ఏదైనా ఎడిటింగ్ ఉంటే మాకు ఫోన్ చేయవచ్చు. అట్లా కూడా ఎనీ ఎమర్జెన్సీలా మా వీడియోని అయితే సబ్స్క్రైబ్. నా టార్గెట్ అయితే 100K ఫ్రెండ్స్. మీరైతే నాకైతే సపోర్ట్ ఇచ్చి 100K సబ్స్క్రైబర్స్ అయ్యేటట్టు చూస్తా అనుకుంటాను. నేనైతే యాక్సెప్ట్ చేస్తున్నాను. నేనైతే 100K అవుతుందని మా ఫ్రెండ్స్ చూసి. ప్లీజ్ ఫ్రెండ్స్, జరా 100K సబ్స్క్రైబర్స్ అయ్యేటట్టు చేయడం జరా. ఓకేనా ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. బాయ్.